แล้วเน่อ มาแล้วเน่อ รายการนี้ก็จะดำเนินรายการโดยเกล้ากับผมอาตมาภาพ สามเณรรัก ปัญโญนันท์ วัดสันเหมือง ตำบลหนองล่อง อำเภอเวียงหนองล่อง จังหวัดลำพูน เป๋นผู้ดำเนินรายการ รายการนี้ก็จะออกอากาศพร้อมกั๋น ตางสถานีวิทยุคลื่นพระพุทธศาสนา การศึกษาและวัฒนธรรม 104.50 วัดฝายหิน ตำบลสุเทพ อำเภอเมือง จังหวัดเชียงใหม่ โดยเมตตาธรรมของท่านอาจารย์ ท่านพระครูสมุห์ วิสุวัฒน์ วรกิจโจ สถานีวิทยุวัดพระบาทอุดม น้ำบ่อซาววา 100.25 เมกะเฮิรตซ์ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อสุจิตตานุรักษ์ ด็อกเตอร์ ท่านอาจารย์จำเริญ โชติธัมโม สถานีวิทยุมนต์เสียงธรรม 106.25 เมกะเฮิรตซ์ ตั้งอยู่วัดบุปผาราม ตำบลจ้างเคิ่ง อำเภอแม่แจ่ม จังหวัดเชียงใหม่ โดยเมตตาธรรมของพระเดชพระคุณหลวงพ่อมงคลวิสิทธิ์ เจ้าคณะอำเภอแม่แจ่ม แล้วก็ท่านปลัดอุทัย ทั้งสองท่าน สถานีวิทยุชุมชนคนเหนือเขื่อน บ้านดงดำ ตำบลหางดง อำเภอฮอด จังหวัดเชียงใหม่ สถานีวิทยุแม่วางเรดิโอ อำเภอแม่วาง จังหวัดเชียงใหม่ สถานีวิทยุแดนดินถิ่นล้านนา บ้านโฮงงัว อำเภอสันป่าตอง จังหวัดเชียงใหม่ โดยคุณโยมรุจิสมบัติ เงาคำ สถานีวิทยุบ้านแป้นเรดิโอ บ้านแป้น อำเภอเมือง จังหวัดลำพูน สถานีวิทยุสีคำเรดิโอ จังหวัดน่าน สถานีวิทยุชุมชนคนเมืองลี้ อำเภอลี้ จังหวัดลำพูน โดยป้อครูเสน่ห์ จินาจันทร์ สถานีวิทยุนิกนิวเรดิโอ ห้างหุ้นส่วนจำกัดอนุสรณ์เรดิโอ บ้านจ๋ง ตำบลต้งขวาว อำเภอเมืองปาน จังหวัดลำปาง สถานีวิทยุอาร์เรดิโอเน็ตเวิร์ก ทั้งสองคลื่นของจังหวัดลำปาง และสถานีวิทยุวิทยาลัยสงฆ์นครลำปาง 106.50 เมกะเฮิรตซ์ วัดปุญญวาสวิหาร โดยการอำนวยการของป้อครูด็อกเตอร์จิรศักดิ์ ปันลำ สถานีวิทยุลำปางสตาร์ 101.25 เมกะเฮิรตซ์ ของคุณโยมดารุณี และก็สถานีวิทยุน่านฟ้าเรดิโอ ของคุณโยมรุ่งนิรันดร์ ปันดอนตอง อันนี้ก็คือสถานีวิทยุต่างๆ ตี้เปิ้นได้ฮับสัญญาณตั้งแต่เวลานี้ มาปะกั๋นวันนี้ เป๋นเจ๊าของวันอาทิตย์ตี้ 26 ตุลาคม พุทธศักราช 2568 เดือนยี่เหนือ เดือน 12 ใต้ ออกมานี้ 5 ค่ำ วันนี้ 5 ค่ำแล้วเน่อ ศรัทธาญาติโยม ก็นับไปแถม นับไปแถมจากบ่าเดี่ยวนี้ ก็แหม 10 วัน จะเถิงเทศกาลลอยกระทง หรือว่าเดือนยี่เป็ง ศรัทธาญาติโยม แหม 10 วันตะอั้นนะ ลูกใผหลานมันก็เตือนกั๋นเกี่ยวกับก๋านเล่นบ่ถกบ่ผาบเน่อ ละอ่อนฮู้เฒ่าบ่เถิงก๋าน อยากจะได้หน่วยใหญ่ๆ อยากจะเอามาเล่นกั๋น เปิ้นมีแล้วบ่เอา แป๋งคนเดียว ระมัดระวังกั๋นพ่อง ลูกใผหลานมันเน่อ อ้าว เมื่อมาแล้วก็บ่หื้อได้กลาดแคล้วเสียเวล่ำเวลา โย จิญจวนคณะศรัทธาญาติโยมไหว้พระ เปื้อความเป๋นสิริมงคลเนี่ยก่อนเนาะ กราบพระเน่อ กราบนึ่ง กราบสอง กราบสาม อะระหังสัมมาสัมพุทโธ ภะคะวา พุทธัง ภะคะวันตัง อะภิวาเทมิ กราบ สวากขาโต ภะคะวะตา ธัมโม ธัมมัง นะมัสสามิ กราบ สุปะฏิปันโน ภะคะวะโต สาวะกะสังโฆ สังฆัง นะมามิ กราบ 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 กราบพระเรียบร้อย ได้ไหว้พระ ได้กราบพระแล้ว ศรัทธาญาติโยมตังหลาย จื้นอกจื้นใจ๋ในยามเจ๊า ลุกมา เฮามีโอกาสได้หันตะวัน เฮามีโอกาสจะได้หันสรรพสิ่งในเวลาแจ้งมา เฮามีโอกาสจะได้ไปทำงาน จะได้มีโอกาสไปหันหน้าคนตี้เฮาฮัก คนตี้เฮาเคารพ จะได้มีโอกาสใส่บาตรทำบุญ อันเนี้ยถือว่าเป๋นโจคดีของศรัทธาญาติโยมตี้ได้ตื่นมา ได้จื้นมืนต๋ามาหันตะวันอยู่ แล้วก็ได้ฟังรายก๋านธรรมะ คลื่นสีขาวของเฮา ก็ปออกปอใจ๋ศรัทธาญาติโยมเนาะ นี่ก็ อาตมาก็ได้ฮับข่าวจากสถานีวิทยุเวียงป่าเป้าเนาะ สถานีวิทยุของป้อน้อยสุวรรณน่ะ แม่ขจารย์โมเดิร์นเรดิโอ ป้อสมควรแจ้งมาว่าดีแล้วเน่อ ป้อสมควรแจ้งมาว่า สถานีวิทยุแม่ขจารย์โมเดิร์นเรดิโอดีแล้วอาจ๋ารย์ ก็ขออนุโมทนา ต้องฟังเมื่อค่ำปู้นเน่อ ศรัทธาตังเวียงป่าเป้าเจียงฮายก็ต้องฟังเมื่อค่ำปู้น ป้อสมควรว่าดีแล้ว ใจ๊ก๋านได้แล้ว แต่ป้อบ่ได้โทรหา ป้อโทรหาหลังไมค์เอา อนุโมทนา แต่หลายท่านก็ถามเรื่องสถานีวิทยุ สถานีวิทยุของเฮาอะ คลื่นสีขาว สถานีวิทยุห้วยตองสักเรดิโอ หลวงลุง อาตมาก็ได้ประสานหลวงลุง หลวงลุงเปิ้นก็ประสานท่านบิ๊กบอสแถมกำนึ่ง ท่านบิ๊กบอสก็ว่าเปิ้นก่ำลังเอาเครื่องไปเช็คดู เปิ้นเอาเครื่องไปเช็คดู ก็แหมบ่หลายวันละ ก็ขอศรัทธาญาติโยมตี้มีโทรศัพท์แบบสมาร์ทโฟน หรือว่าแบบสัมผัสเฮานี่นะ โทรศัพท์แบบข่วยแบบเขี่ยเฮาเนี่ย ก็ศรัทธาญาติโยมก็ไล่มา มาฟังเอาตังโทรศัพท์เอาก่อน ใผตี้มีโทรศัพท์แบบข่วยแบบเขี่ย เปิ้นฮ้องว่าสมัยบ่าเดี่ยวเปิ้นฮ้องว่าสมาร์ทโฟน หรือว่าโทรศัพท์สัมผัสเฮาเนี่ย ก็ฟังตัง จะเข้ากูเกิลก็ได้ เข้ากูเกิล คลื่นสีขาวเพื่อชาวประชา หรือว่าจะเข้าเว็บ ถ้าเข้าเว็บก็ www.doiloradio.com www.doiloradio.com อันนี้สำหรับศรัทธาญาติโยมตี้บ่ได้ฟัง บ่ได้ฟังนี่นะ ก็ถ้าใผมีโทรศัพท์ก็ขอลูกหลานแป๋งหื้อเน่อ เข้าเว็บหื้อแม่กำ เข้าเว็บหื้อป้อกำ เข้าเว็บต๋ามตี้อาตมาว่าเนี่ย จดไว้เน่อ บ่อั้นก็มีปากกาก็เขียนใส่อุ้งมือเฮาเน่อ www. เว็บ doirawradio.com อันนี้เขียนติดโอ่งมือหั้น หาไหนบ่ได้ เขียนติดโอ่งมือ ศรัทธาญาติโยมสันป่าตอง ดอยหล่อ ป่าซาง เวียงหนองล่อง บ้านโฮ่ง สันป่าตองบางส่วน นี่นะ ตี้บ่สามารถตี้จะฟังได้ก็คือเข้าเว็บเอา หรือว่าเข้ากูเกิลขึ้นสีขาว ถ้าเฮาดูยูทูบก็ได้ ยูทูบก็พิมพ์ตี้วัดฝายหิน 2 แต่ยูทูบนี่มันจะบ่สด ยูทูบนี่มันจะย้อนหลัง ยูทูบนี่มันจะย้อนหลัง แต่ถ้าจะฟังรายก๋านอาตมา เปิ้นเขียนติดหน้ายูทูบเปิ้นว่า สามเณรอารักษ์เนี่ยนะ เปิ้นจะเขียนไว้ตี้ มันจะปรากฏ สามเณรอารักษ์ มันจะเป๋นรายก๋านของอาตมา เปิ้นจะเขียนติดหน้ายูทูบไว้ ฉะนั้นญาติโยมถ้าจะผ่อ ถ้าจะหื้อสดๆ ก็เข้าเว็บเอา แต่มันจะดีเลย์ไปสักหน้อย มันจะดีเลย์ไปสักหน้อย บ่เกินวินาทีอะ มันก็ หรือว่าอย่างเก่งก็ 1 นาที มันจะดีเลย์ไปหน้อยนึ่ง ก็ยังดีกว่า ถ้าญาติโยมใค่หัน ใค่หันเมินๆ ก็เข้ายูทูบ ยูทูบมันก็จะย้อนหลังไป อันนี้ก็แจ้งกับศรัทธาญาติโยมเน่อ คงไม่นานเกินรอ คงไม่นานเกินรอ คือว่าบัดเดี๋ยวนี้แม่ขจารย์เปิ้นเสียมาก่อน เปิ้นเสียเมื่อลูน เปิ้นยังได้ก่อนนะฮะ เปิ้นเสียมาเมื่อลูน เปิ้นก็เสียเมื่ออาทิตย์ตี้แล้ว บ่ใจ้หรอ วันอังคารตี้แล้ว วันอังคารตี้แล้ว สถานีเปิ้นเสียนะ เดี๋ยวเปิ้นก็ดีแล้วฮะ ก็สมควรแจ้งมากับคืนนี้ หลังจากอาตมาจบรายก๋านปุ๊บ แกก็โทรมาว่า สถานีของป้อน้อยฮับได้แล้วเน่อ อ้าว สาธุ เหตุใดก็ฟังกั๋นเมื่อค่ำ สำหรับแม่ขจารย์โมเดิร์นเรดิโอเนาะ ศรัทธาญาติโยมสาธุชนตังหลาย เฮาก็มาเจอกับข่าวเศร้าจ๋นได้เนาะ ข่าวเศร้าตี้เกิดในประเทศไทย ต้นไม้สะหลีหลวง ต้นไม้ไทรหลวง ของประเทศไทยเฮาได้โค่นล้มลงเหียแล้ว ด้วยวัยพระชนม์พรรษาอายุ 93 ปี๋ นั่นก็คือองค์สมเด็จพระนางเจ้าสิริกิติ์ พระบรมราชินีนาถ พระบรมราชชนนีพันปีหลวง เปิ้นได้สิ้นพระชนม์ลง เมื่อ 3 ทุ่มของคืนวันตี้ 24 ตุลาคมตี้ผ่านมา ต๋อนนี้ก็เป๋นในช่วงไว้อาลัย เป๋นในช่วงตี้เปิ้น บ้านเฮาก็จะฮ้องว่าบำเพ็ญกุศล แต่ว่าเฮาอู้กับเจ้ากับนาย เปิ้นก็ว่าช่วงไว้อาลัย หาพระองค์พระแม่เจ้าต้าน ก็ช่วงนี้ รายก๋านทีวี วิทยุบางสถานีก็อาจจะต้องงด หรือว่าบทบาทของก๋านอู้ก๋านจ๋านึ่ง แล้วก็ก๋านละเล่นเถิดเทิงรื่นเริงต่างๆ ก็คงจะ ถ้าเปิ้นบ่งดก็ต้องเบาๆ ลง เพราะเป๋นช่วงตี้ไว้ทุกข์ ช่วงประชาชนไว้ทุกข์ ประชาชนอยู่ในความเศร้าโศกเสียใจ๋ อันนี้ก็อาตมาภาพก็ขอแสดงความเสียใจ๋กับพระบรมวงศานุวงศ์ แล้วก็ปวงชนชาวไทยเฮาตี้ได้เสียพระแม่เจ้าใหญ่ พระแม่เจ้าใหญ่พระพันปี สมเด็จพระพันปี บ้านเฮาก็ฮ้องหยัง อุ๊ยมอนนี่เนาะ เออ ถ้าบ้านเฮาก็ฮ้องอุ๊ยมอน เนี่ย ถ้าพันปี๋นี่นะ พันปี๋นี่ก็คือว่าอายุเปิ้นยืนยืนเนี่ย เป๋นอุ๊ยมอน อุ๊ยทวด เนี่ยนะ บ้านเฮาจะฮ้องอุ๊ยมอน อุ๊ยทวด ปอยหลวงนี่เลื่อนบ่ได้ แต่ว่าบ่มีมหรสพ แต่จัดนี่จัดได้ จะจัดกั๋น เอากัวตานเข้ามาเหีย เออ เอากัวตานเข้ามา เอากัวตานเข้าเต้าอั้น แต่ว่าบ่มี อาจจะนะ อาจจะบ่มีมหรสพตี้เปิ้นวางไว้เนี่ย มันอาจจะ มันจะเป๋นไปได้ว่าอาจจะมีหรือไม่มี แต่ว่าปอยหลวงเนี่ย มันตึงเลื่อนบ่ได้แล้ว เออ เพราะว่าจะใดมันเลื่อนมานักแล้ว จะใดก็ต้องตานนะ จะใดก็ต้องตาน ปอยหลวงนี่ก็ต้องตานอยู่ แต่ว่ามหรสพ บ่ว่าจะเป๋นซอ มวย รำวงนี้ ก็ยังบ่แน่เตื้อ ยังบ่แน่เตื้อ แต่อันนี้ก็ดูกั๋นไป คอยดูศิษย์ครูดอยกั๋นต่อไป เนาะ คอยดูศิษย์ครูดอยกั๋นต่อไป อันนี้ก็ศรัทธาญาติโยมอย่างตี้อาตมาว่าไปเมื่อตะวาเมื่อค่ำ ชีวิตของคนเฮานั้นน่ะ มันบ่แน่ บ่ว่าจะเป๋นเจ้า บ่ว่าจะเป๋นข้า บ่ว่าจะเป๋นเศรษฐี บ่ว่าจะเป๋นยาจก บ่ว่าจะเป๋นคนพิก๋าน หูหนวกต๋าบอด ขี้ตูดกุดถัง เป๋นคนยากไร้เข็ญใจ๋ เป๋นคนทุพพลภาพ ทุกคนเนี่ย เกิดมาก็เพื่อกรรม กรรมบันดาลหื้อมาเกิด กรรมบันดาลหื้อมาเกิดเพื่อสร้างบุญนะ กรรมบันดาลมาเกิดเพื่อหื้อสร้างบุญ กรรมดีก็ไปเกิดในตระกูลตี้ดี ไปเกิดเป๋นเจ้าฟ้ามหากษัตริย์ อันนี้ก็ด้วยกรรมเก่าเปิ้นมี แล้วก็บุญเก่าเปิ้นหนุนหลัง หื้อเปิ้นได้ไปเกิดต๋ามนั้น คนเฮานั่นก็อย่างนิ้วมือเฮาเนี่ย ศรัทธาญาติโยม นิ้วมือเฮาเนี่ยมันก็บ่เต้ากั๋น นิ้วโค้ นิ้วโค้เนี่ย หรือว่าหัวแม่มือ นิ้วโป้งนี่นะ บ้านเฮาฮ้องว่านิ้วโค้ เป๋นหัวหน้าใหญ่เลย เออ หลวงปู่ทอง วัดโสภณารามแม่ริม เปิ้นเปรียบเอาไว้เลยว่า หัวแม่มือหรือว่าแม่โค้เนี่ย เปิ้นรวมชาติศาสนาพระมหากษัตริย์อยู่ในนิ้วโค้นี่หมด นิ้วโค้เป๋นแม่แรงใหญ่ เวลาจิน้ำแก๋ง กำนิ้วโค้บ่มีก็ เออ บ่ได้กิ๋นนะ ข้าวไหน่เต็มถ้วย ตุ๊ลุงทองเปิ้นว่าอี้นะ กำมีดกำหยังก็ต้องอาศัยนิ้วโค้ ถ้าไปตัดนิ้วโค้เหีย คนนั้นก็เป๋นผู้ทำลายชาติศาสนาพระมหากษัตริย์ มันบ่หนีบกั๋นไว้ เฮาเอาสี่นิ้วมากำมีดมันก็บ่ได้ มันจะต้องอาศัยนิ้วโค้ อาศัยหัวแม่มือ อาศัยนิ้วโป้ง อันนี้เปิ้นรวมไว้ ในสถาบันต่างๆ มันอยู่ในนิ้วโค้น่ะ หัวหน้าอะหยังต่างๆ มันก็อยู่ในนิ้วโค้นี่หมด แล้วก็นิ้วจี๊ นิ้วจี๊ก็เป๋นผู้ชี้ทาง ธรรมะกำสอน ครูบาอาจ๋ารย์ ป้อหลวงกำนัน ผู้นำชุมชน สท อบต สจ สส จะอยู่ในนิ้วจี๊นั้น จะอยู่ในนิ้วจี๊ เป๋นผู้นำ เป๋นผู้จี๊ตางหื้อ อันนี้ตางสว่างเน่อ อันนี้ตางมืดจะไปไป อันนี้ตางสว่างไปเต๊อะ นี่ นิ้วก๋างก็เป๋นก๋าง นิ้วก๋างก็เป๋นก๋าง คอยหย่อนก็ตึง หย่อนก็ดึง ตึงก็ผ่อน คอยเป๋นผู้หนุนหลัง มันหย่อนก็ดึง มันตึงก็ผ่อนลง นิ้วก๋างเฮา นิ้วนางอยู่ในแผนกสวย นิ้วนางอยู่ในแผนกสวยงามนะ ความสวยความงาม ตั้งแต่นางฟ้านางสวรรค์ไปจ๋นเถิงนางงามจักรวาล ไปจ๋นเถิงแม่ญิงสาวๆ ตังหลาย นี่ จะอยู่ในนิ้วนางนั้น จะอยู่ในนิ้วนาง เปิ้นใส่แหวนใส่ในนิ้วนาง เอาแหวนใส่นิ้วนางมันสวย มันงาม เอาไปใส่นิ้วอื่น มันก็บ่เปิงอะเนาะ เอาไปใส่นิ้วก๋าง บางทีก็หลวม บางทีก็กั๊บ เอาไปใส่นิ้วจี๊ก็บ่ได้ ต้องเอาใส่นิ้วนาง มันเถิงจะเหมาะเจาะ เพราะว่านิ้วนางนี่เป๋นนิ้วตี้ฮักสวยฮักงาม นิ้วก้อยเป๋นลูกโตย นิ้วก้อยถือว่าเป๋นน้องหล้า ต้องฟังกำปี้ๆ ตังหลาย ฟังกำปี้ๆ ตังสี่ก่อน ก้อยขยับขยายไป ก้อยฟังปี้ๆ ตังสี่ ก้อยจ้วยปี้ตังสี่ทำงานต่างๆ ถ้าขาดนิ้วใดนิ้วนึ่งไป มันก็ มันบ่หนีบกั๋น มันบ่แน่นกั๋น คนเฮากำขอบก บ่มีนิ้วโค้ ก็กำขอบกบ่ได้ จะกำปากกา จะหยังก็จ้าง จะทำงานหยังก็จ้าง นิ้วโป้ง นิ้วโค้บ่มี ก็ทำงานยาก โดยเฉพาะจิน้ำแก๋งนี่ ลองบ่มีนิ้วโค้เข้าหนีบเนาะ ลองผ่อเต๊อะ กำเดียวข้าวไหม้เต๋มถ้วย เพราะว่ามันบ่มีตั๋ว มันบ่มีตั๋วดึงขึ้น มันบ่มีตั๋วดึงขึ้น เอาก้าสี่นิ้วก็บ่ได้ มันบ่หนีบ มันบ่หนีบ มันบ่แน่น กำมีดฟันไม้ฟันตอก บ่มีนิ้วโค้ก็กำกั๋นมีดบ่ได้ กำเดียวมีดตกบัก เนี่ย เฮาจะขาดนิ้วโค้ไปบ่ได้ เปิ้นเอามารวมกั๋น ชาติ ศาสนา พระมหากษัตริย์ มีในนี้หมด นิ้วโค้เฮานี่ ใจ๊ประโยชน์ได้ นิ้วจี๊ ก็เอาไว้จี๊ตาง อย่างตี้อาตมาว่าเนี่ย จะเอานิ้วก๋างไปจี๊มันก็บ่ใจ้ เอานิ้วก๋างไปจี๊ เปิ้นก็อีว่าคนจิตหลุ และอีกอย่างนึ่ง มันบ่ใจ้หน้าตี้ของมัน มันก็บ่ไป ลองเอานิ้วก๋างไปจี๊เต๊อะ ซื่อกึกเดิก ถ้าใค่ฮู้ลองผ่อเต๊อะ ถ้านิ้วจี๊ ไปตางใดแหะ นิ้วจี๊มันตึงไปก่อนแล้วลอ เพราะมันเป๋นผู้นำ มันเป๋นผู้นำ มันเป๋นผู้จี๊ตาง มันตึงจี๊ถูก มันตึงบ่เก้อบ่เขิน ลองยกเอานิ้วก๋างไปจี๊เต๊อะ ซื่อกึกเดิก ใผบ่เจื้อลองผ่อ ใผบ่เจื้อลองผ่อ เอานิ้วนางไปจี๊ซ้ำหาย ซ้ำบ่ไปตึงใหญ่ เพราะมันบ่เหมือนกั๋น นิ้วจี๊เนี่ย เอ๊ะ บ้านลุงมาไปไหนแหะ เนี่ย นิ้วจี๊มันตึงไปแล้วลอ เพราะนิ้วจี๊มันตึงเป๋นผู้จี๊นี่ อ๋อ ตางนี้ก่ะ นี่ นี่ ไปนี่ มันตึงจี๊ได้ถูกตาง ไปนี่เน่อ เนี่ย มันตึงจี๊หื้อ เพราะนิ้วจี๊เฮามี มันตึงจี๊ไปปึ๊ก ไปบ้านลุงมาเน่อ เนี่ย มันก็จะจี๊หื้อ เอานิ้วอื่นไปจี๊ เอานิ้วก๋างไปจี๊ ซื่อกึกเดิก ไปตางใด มันบ่ใจ้หน้าตี้ของมัน มันบ่ใจ้หน้าตี้ของมัน ฉะนั้นคนเฮาแต่ละคนนั้นก็มีหน้าตี้บ่เหมือนกั๋น อย่างอาตมาเขามีหน้าตี้อู้ตางวิทยุ ตางสื่อโซเชียลต่างๆ อาตมาก็ได้ก้าอู้อะนะ แต่จะหื้ออาตมาไปทำงานเหมือนศรัทธาญาติโยม อาตมาก็ทำบ่ได้ ผู้อยู่กับสถานีวิทยุ ผู้ตี้จ้างอู้ ก็มีหน้าตี้อู้ ผู้ตี้ควบคุมเสียง ก็มีหน้าตี้ควบคุม เป๋นช่างเทคนิค ช่างคอนโทรลต่างๆ หน้าตี้ของใผของมัน หน้าตี้ของใผของมัน แต่ละอย่างมันบ่เหมือนกั๋น อวัยวะของคนเฮานี่ก็เหมือนกั๋น สูมาเน่อ มีตี๋นไว้เตียว มีตี๋นไว้เตียว ตี๋นก็อาศัยลำแข้ง ลำแข้งก็อาศัยขา ขาก็อาศัยช่วงบนขึ้นไป มันมีหน้าตี้ แบ่งหน้าตี้กับคนเดียว มันตึงฮู้หน้าตี้ของมันตั้งแต่เกิดมา ตั้งแต่จ๋ำความมา มันจะมีของมัน มือก็มีหน้าตี้แป๋งหั้นแป๋งนี่ หยิบหั้นจับนี่ สัพพะมีในมือ ด้วยสองมือแม่นี้ผู้สร้างโลก เปิ้นว่า มือเฮาเนี่ย สัพพะ จะจับฮ้ายก็ได้ จะจับดีก็ได้ จะจับของบ่ดีกิ๋นก็ได้ จะจับของดีกิ๋นก็ได้ มีในมือเฮานี่นะ สะพ่องบอก เอ้ย ไปกิ๋นข้าวด้วยมือนะ สกปรก เอ้า ก็แล้วเฮากำจ๊อนก็ใจ๊หยัง ก็ใจ๊มือนั่นนะ ศรัทธาญาติโยม ก็มือนั่นนะ เปียงไหนก็มือเฮานั่นนะ บางคน โอ้ย สะดิดสะดิ้ง ต้องจับจ๊อน ต้องจับส้อม อันนี้เฮาก็บ่ว่า ไปก๋านไปงานมันก็ต้องมีระเบียบหน่อย จับจ๊อนจับส้อม แต่ว่ามันก็ผ่านด้วยมือนั่นนะ กำแก้วน้ำ ลองมีมือกำเอาไปตำหั้นได้กิ๋นน่ะ ก็อาศัยมือนะกำแก้ว รถ จะเร่งหื้อมันไป ก็กำมือมัน บิดมือมัน เปิ้นฮ้องแฮนด์รถ บ่ฮ้องแฮนด์นะ ฮ้องมือนั่นนะ แฮนด์ก็คือมือนะ คนบ่าเดี่ยวว่า โอ้ เปิ้นฮ้องแฮนด์นะอาจ๋ารย์ แฮนด์สูหมายความว่าจาใด แฮนด์ก็คือแป๋ว่ามือ แฮนด์ก็คือมือมันนั่นเนาะ แน่ ศรัทธาญาติโยม กำรถก็กำมือมันไป ก็จะหื้อมันไป ถ้าเป๋นรถเครื่องก็บิด เร่งมือไว้หน่อย มันก็ไปละ มันก็เป๋นหน้าตี้ของมัน น้ำมันมันหมด มันก็หมดท่า หรือว่าไฟฟ้าหมดก็ไปบ่ได้ละ น้ำมันหมดก็ไปบ่ได้ โทรศัพท์ ลองบ่มีสตางค์ในโทรศัพท์ จ้างหื้อโทรออกก็โทรบ่ได้ เพราะมันหมด มันบอกว่ามันบ่กระตุ้น มันต้องอาศัยกั๋นและกั๋น มีธรรมะ มีก้ากระดาษธรรมบ่ได้ บ่มีตุ๊เจ้าไปอู้ ก็ไร้ความหมาย มีก็มีอยู่หั้นนะ มีหนังสือบ่มีคนอ่าน ก็เอาละไว้หั้น หนังสือจะหื้อมีสาระ มันก็ต้องมีคนอ่าน อ่านแล้วก็ต้องศึกษาตั๋วอักษร ครูบาอาจ๋ารย์ จะเป๋นดีมีห้างได้ก็อาศัยดูหนังสือ ดูตำรับตำรา อยู่ๆ มีตำรับตำราหยัง อยู่ๆ มาสอน มันก็บ่ถูก เออ ฉะนั้นก็แบ่งหน้าตี้ ภิกษุสามเณรมีหน้าตี้เผยแพร่พระธรรมกำสอนขององค์สมเด็จพระสัมมาสัมพุทธเจ้า ก็มีหน้าตี้ไปสั่งสอน แจ้งมาก็อาศัยศรัทธาญาติโยม อาศัยเลี้ยงชีพกับศรัทธาญาติโยม อาศัยฝากปากต๊องกับศรัทธาญาติโยม ศรัทธาญาติโยมก็ใส่บาตรหื้อ ก็บำรุงพุทธศาสนา บำรุงพระสังฆเจ้า บำรุงพระสงฆ์องค์เณร บางคนนั้นบ่ใส่บาตรเลย บางคนนี่เปิ้นเตียวไปเป๋นสิบสิบปี๋ บ่ยอมใส่บาตรก็มี เฮาจะไปบังคับเขาก็บ่ได้ เพราะเขาบ่มีศรัทธา บางคนก็ตึงบ่มีศรัทธาแต๊ ศรัทธาญาติโยม อันนี้บ่ใจ้ว่าอาตมาจะเอาเปิ้นมาเล่านะ มันบ่มีศรัทธาก็บ่มีเกินล้ำไป บางคนนะ เออ ตุ๊เจ้ากายหั้นน่ะ วันแล้ววันเล่า เจ๊าแล้วเจ๊าเล่า เปิ้นใส่บาตรกั๋นโละๆ ก็บ่ฮู้ว่าเขาไปเมาเยียะอะหยังกั๋น เขาไปเมาอยู่หยังกั๋น บางทีไปขาบไปหลบเหีย อุกขลุกอยู่ในโฮงครัวปู๊น เออ เออ ก็ฝ่ายข้างบ้านเปิ้นใส่บาตรกั๋น เขาบ่มีจิตศรัทธา แล้วเขาม่วนใจ๋ได้จาใด เฮาก็เข็ดนะ ศรัทธาญาติโยม เฮาก็เข็ดว่าเขาม่วนใจ๋จาใด เฮาก็ตึงงืดนักแก่ เปิ้นใส่บาตรกั๋นโละละโละละ แต่ถ้าว่าบ่ตาน อันนั้นมันก็ไปอีกอย่างนึ่งนะ ถ้าบ่ตานมันก็ไปอีกอย่างนึ่ง อันนี้ก็ตาน บางทีตุ๊เจ้าก็ติ๊กมาอยู่ เขาบ่มีศรัทธา เขาตึงบ่ใส่ บ่ใส่แล้วไปบ่ปอ ตำหนิติเตียน มากุมนี่ตึงวันนะ ก็เปิ้นก็เปื้อจะเผยแผ่ เปื้อจะผายบุญ แผ่ผายบุญหื้อ แต่เขาอะไม่สามารถจะรับบุญนั้นได้ เป๋นเพราะหยัง เป๋นเพราะอวิชชา อวิชชาและก็กรรมเก่าของเขาตี้ทำหื้อมาบดมาบังจิตใจ๋เขา เหมือนทัพพี เหมือนทัพพีหรือว่าปากเนี่ย ศรัทธาญาติโยม ปากเนี่ย โกนหม้อแก๋งอยู่หั้นนะ โกนตึงวัน ตึงวัน บ่ฮู้รสชาติของแก๋ง เออ บ่ฮู้รสชาติของแก๋ง แก๋งนั้นจะเก็มกา จะหวานกา จะส้มไปกา มันบ่ฮู้ มันมีหน้าตี้โกนของมันอย่างเดียว ฮ้อนก็ฮ้อน จ๋นบางทีด้ามมันหัก ด้ามจบปอหัก ปากตักข้าวก็เหมือนกั๋น บ่ฮู้รสชาติของข้าว เปิ้นใจ๊ตักก็ตักอะนะ ข้าวฮ้อนข้าวเย็นตักไป จ๋นปอด้ามปอหัก ก็เลยบ่ฮู้ว่ารสชาติของข้าวของแก๋งนั้นเป๋นจาใด น้ำบวย มีหน้าตี้ตักน้ำ ตักน้ำใส่ปากหื้อคน ก็มีหน้าตี้ตักนั้นนะ บ่ฮู้ว่าน้ำนั้นจืด น้ำนั้นหอม น้ำนั้นเป๋นจาใด เปิ้นใส่น้ำยาอุทัยทิพย์หรือไม่ มันบ่ฮู้ เกี้ยวน้ำเกี้ยวเนิ้มหมู่เนี่ย มันบ่ฮู้ ก็เพราะอวิชชาติดหนา บ่สามารถจะฮู้ได้ เหมือนกับคนเฮาตี้บ่มีศรัทธา คนตี้บ่มีศรัทธาใส่บาตรมันตึงบ่มี บางคนนั้นเปิ้นก็ยังบอก เออ แต่เจ๊าข้าบ่ตานเน่อ พระเณร เฮาก็บ่ว่ากั๋น เปิ้นบ่ตาน บางคนตานเวลาบ่เลอะ แต่บ่ใส่ บ่ยอมใส่บาตร แล้วเขาจะเอาบุญตี้ไหนมาเสวยผลาญบุญ มาไว้กิ๋นไว้ตานในภายภาคหน้า บางคนอาตมาบ่ใจ้ว่า บ่ใจ้ตำหนิติเตียน มันมีตึงบ้านเปิ้นบ้านตั๋ว บ่ยอมใส่แล้วตำหนิติเตียน บางคนบ่ยอมใส่บาตรนะ บ่ยอมใส่แล้วก็ตำหนิติเตียน ปานปอดูถูกดูหมิ่น ห้า หมู่นี้ก๋ายบ้านเนี่ย เจ๊ามาก็มาเนี่ย เจ๊ามาก็ม่องๆ เขาตึงบ่กึ๊ดล้ำบ่กึ๊ดหยังกา เขาจะใส่ เขาจะมากุมเยียะหยัง ก็กุมเปื้อดำรงชีพ นึ่ง กุมเปื้อโผดเปรตโผดผี นึ่ง เปื้อโผดหื้อญาติเขา นึ่ง แต่เขาบ่ได้กึ๊ด กึ๊ดว่าตุ๊เจ้าเนี่ยขอเบิ้งหม้อขอกิ๋น ดันไปกึ๊ดอย่างอี้นะ บางคนก็บอกว่าตุ๊เจ้าเนี่ย ใผไปบวชแล้วเนี่ย ถือเบิ้งหม้อขอกิ๋น ไปตางโลกเหีย แจ้งมาก็กำบาตรอะ บ่มีประโยชนะอันใด สั่งลูกสั่งหลานจะไปบวชเน่อ กำเบิ้งหม้อขอกิ๋น นาห้อมก็บ่มี ขอกิ๋นขอตานกิ๋นแล้วก็ได้ก้าหลับก้านอน เออ อ้ายเหย ปี้เหย อ้าย ถ้าอ้ายกึ๊ดอย่างอั้นน่ะ อ้ายกับปี้มาบวชไป แล้วจะฮู้ เออ อ้ายกับปี้มาบวชสัก 7 วัน เฮาว่าไห้อื้อๆ เฮาบอกเลย ถ้าไปกึ๊ดอย่างอั้นน่ะ กึ๊ดอกุศลอย่างอั้นเลยนะ อาตมาตึงว่าหรอก บางคนบอก โอ๊ย วัดวาอาราม เออ ตุ๊เจ้าพระนายไปได้ซื้อหยัง เออ ไปได้ซื้อหยัง จะเอาปัจจัยไปเยียะหยัง ก็เฮาไปฮักษาตั๋วเหรอ บางทีก็ตุ๊เจ้าพระนายบ่าเดี่ยวต้องเข้าโรงพยาบาล เพราะเปิ้นมีโรคประจ๋ำตั๋ว ก้ายาเปิ้นบ่ใจ้ว่าถวายฟรีหรอก เออ ลองไปหาหมอคลินิกเต๊อะ เปิ้นบ่ใจ้ว่า ขอเอาบุญนะต้าน สาธุ เออ วันฮือก็เต๊อะ มีตางอะ อย่างสูงสุด 200 เออ อย่างประมาณปานก๋างเอา 200 ปอต้าน สูงสุด 500 บาท เฮามีปัจจัยนะ เฮาเข้าคลินิก เปิ้นจะว่าจาใด ศรัทธาญาติโยมจะไปอู้อย่างอั้น ไปโฮงฮ่ำโฮงเฮียน พระเณรไปโฮงฮ่ำโฮงเฮียน ก็ต้องเตี้ยงก้ารถก้าลาง ก้าขนมขนมเขา บ่ใจ้ว่า โอ้ อันนี้เอาตานเน่อ มีตางอะ เปิ้นก็ต้องก๋านขาย แล้วจะเอาสตางค์ตี้ไหน เอาปัจจัยตี้ไหนมาซื้อขนมขนม สำหรับพระเณรเรา เขาก็ละอ่อน เขาก็ต้องกิ๋นขนมขนม มันก็ละอ่อนอยู่ดีๆ ถ้าบ่มีปัจจัยญาติโยมอะ จะเอาตี้ไหนมา ก็ต้องอาศัยตั๋วเนี้ย บางคนบ่เข้าใจ๋ โอ้ บ้านก็บ่ต้องเจ้า ข้าวก็บ่ต้องซื้อ แล้วใผฮู้พ่อง ยาสีฟันก็เปิ้นมาถวาย ขอโต้ษนะศรัทธาญาติโยม ยาสีฟันเนี่ยบางทีมันบ่ถูกเขี้ยว บอกเลย ยาสีฟันตี้ญาติโยมถวายมาปะเลอะปะเต๋อ บางทีมันบ่ถูกกับเขี้ยวกับเหงือกของพระสงฆ์องค์เณร พระสงฆ์องค์เณรก็บางทีมันก็ต้องซื้อ บางทีว่าซื้อเยียะหยัง ยาสีฟันเปิ้นถวายปะเลอะปะเต๋อ มันบ่ถูก ใจ๊แล้วมันเป๋นพิษกับเขี้ยวกับเหงือก ธาญาติโยมบ่ฮู้ ญาติโยมถวายไป ถวาย ถวาย แล้วก็เกลียด บางทีแฟบซักผ้าเนี่ย บางทีมันขาดมันเกิน มันก็ต้องซื้อ เพราะบางทีญาติโยมบ่ใจ้ว่าถวายเป๋นประจ๋ำ บ่ใจ้ บางทีมันบ่ถูก น้ำยาผ้านุ่ม บางทีมันบ่ถูกกับลมของคนก็มี เออ มันบ่ถูกลม เนี่ย ศรัทธาญาติโยม มันก็ต้องอย่างเนี้ย ศรัทธาญาติโยม เออ ไปลดเดือนลดดาวหยัง ไปรถไปราง ไปไหน เฮาบ่หื้อก้าน้ำมันเปิ้น เปิ้นว่าดีก่อ อ่ะ สาธุท่าน ผมเอาบุญ มีทาง เปิ้นก็ต้องคิดก้าน้ำมูกน้ำมันเปิ้น อย่างเก่งก็ 200 300 ล้อมเปิ้นไป เนี่ย ศรัทธาญาติโยมจะไปคิดว่า บางทีมาอยู่วัดอยู่วา บ่ได้ก๋านได้งานหยัง จะไปว่า จะไปว่า หื้อพิจารณาเอา บางทีพระเณรมันมีน้อย วัดมันกว้าง แล้วจะหื้อพระเณรเอาดังใจ๋ตั๋วเก่าว่า ตั๋วเก่าก็ยังบ่มาเผี้ยว ถ้าเปิ้นบ่ประกาศก็บ่มาเผี้ยว ก็ต้องดูพ่อง ศรัทธาญาติโยม ต้องดู ต้องพิจารณาเหตุผล บางทีตุ๊เจ้าพระนาย บ่าเดี่ยวบุคลากรมันแหล่งใดแหล่งน้อยหั้นนะ เออ บางคนน่ะ โอ้ย บ่ยอมใส่บาตรยาปกหยังสักอย่างอะ แจ้งมามันก็บ่ใส่ ถวายเพลก็บ่มี เออ บางทีก็ไปขาบเนี่ย อุกขะลูก เฮาก็บ่ฮู้ว่าขาบเปื้อหยัง กั๋วเฮาไปลู่กิ๋นอีก เออ กั๋วตุ๊เจ้าพระนายไปลู่กิ๋นอีก ใผจะไปลู่กิ๋นนะ ญาติโยมแก๋งหยัง ตุ๊เจ้าบ่ใจ้ฮู้ พระเณรบ่ใจ้ฮู้ เปิ้นก็ไปต๋ามหน้าตี้ เออ เปิ้นก็ไปต๋ามหน้าตี้ เปิ้นก็ไปโปรดสัตว์ โปรดศรัทธาญาติโยมนั่นน่ะ บางคนขาบนะ ศรัทธาญาติโยม อันนี้อาตมาว่าเลย บางคนขาบอยู่ในโฮงครัว ผมบ่ฮู้ว่าจะขาบอะหยัง บ่มีก็บ่ว่ากั๋น เปิ้นบ่ใจ้ว่า โยมคนนี้หยังมาบ่ใส่บาตร เปิ้นตึงบ่ว่า เออ บ่มีหยังใส่ก็บอก เอ้ย บ่มีหยังเน่อต้านเน่อ ยกมือสาธุก็ยังดี อันนี้ไปขาบอุกขะลูก ปล่อยตุ๊ไปป้นก่อนก็กิ๋นข้าว แล้วมันได้ประโยชน์อะหยัง แก๋งนั้นลำนักแกกะ ใค่ถามเขาเหมือนกั๋นนะ เออ ญาติโยมแก๋งอย่างพิเศษพิโส กิ๋นแล้วเหาะได้กะ มันก็บ่ใจ้ บ่ฮู้ว่าจะขาบอะหยัง ไปอุกขะลูก ตุ๊เจ้า เออ ตุ๊เจ้าไปป้นละ มองไปป้นละ กองมองไปป้นละ จ้าเขาเข้ากิ๋น เออ แต่เดี๋ยวปกติปิ๊กมาเนี่ยละ ฟั่งเก็บกั๋นเข้า ถือว่าโมฆะกั๋น เพราะแก๋งนั้นเป๋นขี้ซาก บ่มีตางตี้จะเอาใส่บาตรได้ ถ้าเล่นอย่างอี้กู้หลังกู้หลังนี่ก็ ตุ๊เจ้าพระนายก็คงจะโมฆะละเน่อ ก็คงอยู่กั๋นบ่ได้อะเน่อ ศรัทธาญาติโยม ถ้าว่าเป๋นอย่างอั้นตึงหมดตึงมวลเนี่ย บางคนก็มาเอาควาย เออ เมาแจ้เน่าแจ้ต๋าย ก็บ่ฮู้ว่าเปิ้นเที่ยววัดเที่ยววา ตุ๊เจ้าพระนายเปิ้นก็ต้องตื่นมา เปิ้นก็ต้องเที่ยววัดเที่ยววา ขี้โคขี้ขาม อันใดบ่หมดบ่ใหม่ เปิ้นก็ต้องเที่ยววัดเที่ยววา ญาติโยมบางคนน่ะตั้งใจ๋จะว่านั้นนะ ลูกควายต๋ายอะกะนั้น เมาแจ้เน่าแจ้ต๋าย บ่ฮู้เวล่ำเวลา นาฬิกาบ่มีกะ ต๋าบอดกะ ว่าไปเป๋นอย่างอั้นก็มี ขอโต้ษนะ ศรัทธาญาติโยม ศรัทธาญาติโยมต้องมาอยู่เอง ศรัทธาญาติโยมต้องมาอยู่เอง แล้วจะรู้ แล้วจะรู้ ก็บางทีวัดวา บางทีมีเณรต๋นเดียว บางทีมีตุ๊ป้อต๋นเดียว แล้วจะหื้อเปิ้นหื้อเหมือนใจ๋ตั๋ว มันเป๋นไปได้จาใด คนใดว่าอย่างอั้นนะ ลองมาบวชเต๊อะ คนใดกึ๊ดอกุศล กึ๊ดอย่างอั้นน่ะ ลองมาบวชผ่อ เฮาจะฮับเป๋นเจ้าภาพหมดอะ แล้วโยมจะฮู้ว่ามันเป๋นจาใด บางคนตั้งท่าก็จะว่านั้นน่ะ ใส่หื้อเขานี่หยัง ใส่หื้อเขาแล้วก็บ่ได้ประโยชน์หยัง บางทีก็บ่ใจ้กิ๋น เอาไปละไปขว้าง แจ้เน่าแจ้ต๋ายอยู่หั้นบ่ดาย ไปฮู้ได้จาใด เออ มันเหลือ ก็หมูหมากาไก่ นกหนู ก็มีเหรอ เปิ้นก็จะเอาอันนั้น สงเคราะห์หื้อเขา หมาเมียวก็มาจากไหน มาจากโยมนั่นนะ หมาเมียวก็ญาติโยมนะ เอามาป่อย เออ ก็อาศัยสงเคราะห์มันแหมกำนึ่ง สงเคราะห์มันแหมกำนึ่ง ก็อาศัยเอาหมาเอาเมียวตั๋วเนี้ย ตี้ญาติโยมเอามานั่นนะ ก็เอาข้าวของญาติโยมนั่นนะ เผื่อแผ่หื้อมันไป ญาติโยมก็ยังว่าบ่ได้ประโยชน์เตื้อ มันก็สุดผญาปั๋ญญานะญาติโยมเนาะ เฮาจะอู้ไปนักก็สาวไส้หื้อกากิ๋น เออ เออ เฮาจะอู้ไปนักก็สาวไส้หื้อกากิ๋น มันตึงบ่สุด กาก็สับกิ๋นติ๊กๆ อะ กาก็สับกิ๋นติ๊กๆ อันเนี้ยอาตมาในฐานะเป๋นตั๋วแทนของพระเณร อาตมาก็ขอฝากไว้เน่อ ศรัทธาญาติโยม บางทีจะไปขาบอย่างล้ำเหลือ มีอันใดก็ใส่ไปเปื้อเอาบุญกับญาติโยมนั้นนะ ข้าวหนมอั้นก็ได้เหรอ เออ ขนมอั้นก็ได้แล้วเหรอ ข้าวก้อนก็ได้แล้วเหรอ ถือว่าเป๋นบุญนะ สืบต่อพุทธศาสนาเฮาไป บางคนนี่ตึงบ่มีศรัทธา บ่ใส่ บ่ยอมใส่ บางคนก็มีก้าดอกไม้ และดอกนี่จะ ดอกนั่นจะเอาเยียะหยัง เออ บ่ใจ้ว่าบ่ดีนะ ดีนะ ญาติโยมบางคนก็ใส่ก้าดอก แล้วตุ๊เจ้าจะกิ๋นหยังอะ บางคนข้าวก็บ่ใส่ บางคนข้าวก็บ่ใส่ถุง อ้าว หมอนั่นเอาดอกไปโปะเหีย อ้าว เออ ข้าวดอก ข้าวติดดอกเบิกเบ้อเบิกเบอ ตุ๊เจ้าว่าก็ฉันบ่ได้ ศรัทธาญาติโยม เฮาก็ต้องดูพ่องกาลเทศะ ถ้าญาติโยมจะใส่ ควรเอาใส่ถุงใส่หยังไว้ ข้าวก็เฮาบ่ว่ากั๋น แต่ดอกเนี่ย จะไปเอาป๋นกับข้าว มันป๋นกับข้าวแล้วตุ๊เจ้าจะฉันได้ก่อ เออ มันไปติดข้าวเบ้อเบ้อเบอเบอเนี่ย ตุ๊เจ้าก็ฉันบ่ได้ เอาไปซ่วยน้ำ ก็รสชาติของข้าวมันก็ไปมี เออ มันก็ไปมี เอาไปแจ้ เอาไปซ่วยน้ำ มันก็ไปหมดอะนะ รสชาติของข้าวมันก็กร่อยหมดอะ เอาไปจิอะหยังมันก็กิ๋นบ่ลำละ มีอย่างเดียวก็เอาข้าว ข้าวจ๋านน้ำแก๋งนั่นน่ะกะ เออ มีอย่างเดียวเต้านั้นน่ะ ถ้าจะหื้อเล่นอย่างอั้นนะ ข้าวไปจ๋านกับน้ำแก๋งอย่างเดียว หีบกิ๋นเอา เออ ก็ถ้าเฮาเยียะได้ ก็แล้วคนตังหลังจะ คนตี้มาถ้าจะกิ๋นกับเฮาจะกิ๋น เอาได้ข้าว จะจ๋านน้ำแก๋งเอาอี้ เอาข้าวจ๋านน้ำแก๋งเอา เนี่ย ศรัทธาญาติโยม อันนี้อาตมาฝากไว้นะ เป๋นคติเตือนอกเตือนใจ๋ ถ้าญาติโยมไม่บำรุงพุทธศาสนา ไม่บำรุง ไม่อุดหนุน ไม่สนับสนุน พระเณรจะอยู่ได้ยังไง อาตมาฝากไว้ในช่วงนี้ ศรัทธาญาติโยม ขอหื้อจ้วยกั๋นทำนุบำรุง วันพระวันศีลถ้าบ่ได้ไปก็ส่งข้าว หรือว่าพระเณรไปกุมบาตรก็ใส่กั๋น ไม่ได้ใส่มาก ขอเพียงข้าวทีละก้อนก็พอ อ่ะ อาตมาฝากไว้เต้าอี้เน่อ กำเดียวอาตมาพัก ก็เดี๋ยวมาปะกั๋นเกิ่งหลังเน่อ วันนี้อาตมาอยู่เถิงตี 4 ตี 4 24 นาทีนะ อาตมาจะอยู่เถิงตี 4 24 นาทีเนาะ อ่ะ อาตมาฝากไว้เต้าอี้นะ กำเดียวก็ปะกั๋นช่วงตี้สองเน่อ เจริญพร ดอกบัวดอกหนึ่ง ตรึงใจไว้เพื่อบูชา แด่องค์พระศาสดา สัมมาสัมพุทธเจ้า มีความงามเงียบ ไม่เปรียบเทียบเขาเทียบเรา ใครมอง แต่เจ้าก็คือดอกบัว ด้วยความสัตย์ซื่อ ยึดถือความดีเป็นหลัก ใครรักไม่รัก ก็ไม่จมปลักมองมัว เมื่อโผล่พ้นน้ำ ก็เห็น น้องๆ หน้าหนาวนี้ไปแอ่วเหนือ เฮาพักตี้นี่บ่ รีสอร์ทนี้ดีขนาด มีเครื่องทำน้ำอุ่นระบบแก๊สเอาไว้หื้อพร้อม แต่ก็ต้องระวังเน่อ เครื่องทำน้ำอุ่นระบบแก๊ส มีคนต๋ายมาหลายรายแล้ว จะอั้นเลยกา อ้ายก็นึกภาพเอาก่ะ เปิดเครื่องทำน้ำอุ่นระบบแก๊สในห้องน้ำ ถ้าบ่มีพัดลมดูดอากาศ ก๋านหมุนเวียนของออกซิเจนมันจะดีได้จาใด ในเมื่อก๋านเผาไหม้บ่สมบูรณ์ ก่อเกิดก๋านสะสมแก๊สคาร์บอนมอนอกไซด์ สูดดมเข้าไป มันจะไปจับกับเม็ดเลือดแดง และทำหื้อเม็ดเลือดแดงจับกับออกซิเจนได้น้อยลง เมื่อออกซิเจนเข้าบ่เถิงปอด ก็จะเยียะหื้อคลื่นไส้ เมาหัว หายใจ๋ยาก จ๋นเถิงขั้นเป๋นลมแล้วก็ต๋ายได้ โดยเฉพาะคนตี้มีโรคประจ๋ำตั๋ว เช่นโรคหัวใจ๋ โรคเลือดจ๋าง หอบหืด ถุงลมโป่งพอง โรคความดันโลหิตสูง ซึ่งจะมีโอกาสสูงกว่าคนอื่น น่ากลัวขนาดเนาะ มันก็บ่เถิงขนาดนั้น ถ้าเฮาฮู้วิธี คือถ้าอาบน้ำด้วยเครื่องทำน้ำอุ่นระบบแก๊ส บ่ดีอาบเกิน 10 นาที จะต้องเปิดพัดลมระบายอากาศ หรือหื้ออากาศถ่ายเทได้ดี อันนี้ก็จะจ้วยได้นัก ถ้าหมู่เฮาใค่ฮู้ข้อมูลเพิ่มเติม โทรสอบถามได้ตี้ กลุ่มสื่อสารความเสี่ยง และพัฒนาพฤติกรรมสุขภาพ สำนักงานป้องกันควบคุมโรคตี้ 1 เจียงใหม่ 053 140 774 ถึง 6 หรือสายด่วน 1422 จ๋น เครียด กิ๋นเหล้า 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 ก็เลยยิ่ง จ๋น ยิ่ง ก็เลิกสิ เหล้าอะ จ๋น เลิกเหล้า เลิกจ๋น เริ่มต้นเข้าพรรษานี้ นิมนต์ได้เลยครับ เอาละ ศรัทธาญาติโยมตังหลาย ก็มาเถิงช่วงตี้สองของรายก๋านสัพเพเหระปกิณกะธรรมะ ค่อนรุ่งใก้แจ้ง ครับ รายก๋านเสียงธรรมแสงทอง ช่วงตี้สอง ก็มาปะกับอาตมาภาพเหมือนเดิม ก็อาตมาก็ได้อู้ไปเนาะ อู้ตึงธรรมะโดย อู้ตึงสาระประโยชน์ ปอตี้เป๋นข้อคิดสะกิดใจ๋หื้อญาติโยม จะไปโขดเน่อ อาตมาอู้ไปนี้ เปื้อว่าอู้หื้อศรัทธาญาติโยมได้เข้าใจ๋ ถ้าหากว่าญาติโยมบ่บำรุง บ่สนับสนุน บ่ก๊ำจุนพุทธศาสนา พระเณรจะอยู่ได้อย่างใด อย่างอาตมาอู้ไป บางคนก็บอกว่า อู้ อี่แม่ใค่ไห้ อี่แม่ฟังแล้วกั๊ดอก กั๊ดอกเมื่ออาตมาอู้บ่ได้ก้า ศรัทธาญาติโยมเนาะ กั๊ดอกเมื่ออาตมาอู้บ่ได้ก้า เผื่อว่าอู้แล้วก็หาย ก็ขอจ้วยกั๋นบำรุงพุทธศาสนา อย่าหื้อศาสนามันหาย อย่าหื้อพระเณรอันเป๋นเนื้อนาบุญต้องหายไป ญาติโยมก็ต้องจ้วยกั๋นทำนุบำรุง หื้อวัดวาอารามได้กั้นกุ่งรุ่งเรืองต่อไป ถ้าว่าญาติโยมบ่ก๊ำอุดหนุนก๊ำจู พระเณรจะอยู่บ่ได้ เมื่อมันอยู่บ่ได้วัดก็จะห่างไป ศรัทธาญาติโยมก็ต้องดูแลกั๋นพ่องนะ ดูแลกั๋นพ่องเน่อ ฉะนั้นอย่าไปละหื้อมันโศกเศร้าเหงาหมองกั๋นไป ถ้าบ่อั้นนี่ก็จะเหลือก้าวัดเป่าอะเน่อ ศรัทธาญาติโยม วัดจะเป่าโขกหลกหักหลากกั๋นเน่อ ถ้าญาติโยมบ่ทำนุบำรุง บ่เอาใจ๋ใส่ บ่ผ่อบ่กอย วัดวาอารามพระเณรก็อยู่บ่ได้เน่อ อันนี้บอกไว้ หนักนิดเบาหน่อยก็อภัยหื้อกั๋น หย่อนก็จ้วยดึง ตึงก็จ้วยผ่อน เนาะ หย่อนก็จ้วยดึง ตึงก็จ้วยผ่อน มีอันใดตี้ควรจี๊บอก ก็ควรบอก พระเณรก็จะได้ฮู้ บ่ควรใจ๊อารมณ์ บ่ควรใจ๊กำด่า บางคนเนี่ยด่าอย่างเดียวอะ โดยบ่คำนึงคำนวณหยัง หันอะหยังก็ด่า เศษกระดาษน้อยก็ด่า อะหยังน้อยก็ด่า เนี่ยพระเณรมันก็อยู่บ่ได้เนาะ อ่ะ ฝากไว้นะ ศรัทธาญาติโยม เอา วันนี้อาตมาจะเปิดสายเจ๊าหน่อยเนาะ ศรัทธาญาติโยม เพราะว่าตะคืนนี้ยายน้อยบอกว่า ยายน้อยกัดนักจะขอว่าเป๋นบทกลอนของพระแม่เจ้าพระบรมราชินีพันปีหลวง ยายน้อยก็ว่าขอเวลาหื้อยายหน่อยเน่อ เอ้า มาได้เลยยายน้อย มาได้เลย มาได้เลย 083 761 1775 083 761 1775 อาตมาวางสายหื้อละเน่อ มาเลยยายน้อย ยายน้อย ได้ยินแล้วมาเลย เปิดสายอื่นถ้าเข้ามา อ้าว ยินดียายน้อยเนาะ ยายน้อยกัดนัด เออ เอ้ย ยายน้อย ว่าไปตวยก็ตะไห้คือกั๋นยายน้อย อ้าว ศรัทธาญาติโยม อันนี้เป๋นสายทั่วไปแล้วเน่อ 083 761 1775 083 761 1775 ตะคืนนี้บ่ได้เข้ารายก๋านธรรมะคลายเครียดสักกำ โอ้ อาตมาจัดรายก๋านแล้วทุ่มเนาะ มันหนาว มันเป๋นไข้ขึ้นมาทันทีทันใด สุมาเน่อ เจริญปอน ครับ อ้าว แม่บัวพัด กุลาน ฮะ ไหน โอ้ บางคนมันตึงขาบ บางคนมันตึงบ่ใส่แม่ เออ ตี้เปิ้นบ่มีก็สาธุ บางตี้บางแห่งเนี่ยมันมีเนาะแม่เนาะ ฮะ ไหน อ๋อ วันตี้ 5 ตี้ 6 ตี้ 7 ธันวา ครับ เจิญเน่อ เ ว่ามีน้อยก็จ๋ำเป๋นต้องทำอะเนาะ อ่ะ เออ นั่นกะ นึ่งเฮาก็สองเฮา สามเฮากั๋นเนาะแม่เนาะ ครับ อ่ะ เอา ยินดีแม่บัวผัดเน่อ แม่บัวผัด กุลาน เนี่ย มาแล้วเน่อ อีกอะ ครับ ครับ แม่ ฝาง แม่บัวผัด กุลานเนี่ย ฝางเน่อ เจริญปอน เอ้า อุ๊ยอิน ฟังหลายคลิปแล้วเจ้า เออ มันหลายเรื่องหลายราวอีแม่เอ๋ย งานเยอะ เออ มันงานเยอะแล้วก็ มันบ่ม่วนอกบ่ม่วนใจ๋ตวยช่วงหลังนี่นะ สบายจ้ะ เออ มันบ่สบายนึ่งเนาะ แล้วก็มีงานขาวดำตวย งานขาวดำก็ซ้ำมาเป๋นหลาน เออ หลานเขย งานบุญ งานบุญก็นักเนาะ งานบุญก็นักนะ อุ๊ย วันพุธวันแรกมาตี้ก็ตะวาเนี่ยนะ นะกะ แล้วตะวานี่ โอ้ ผ้าป่าตึงกฐิน โอ้ วันนี้เขาจะไปละแม่ขาม โอ้ แม่ขามไม่ใช่ละ โอ้ เอา เป๋นก๋ำลังใจ๋อนุโมทนาบุญเน่อ ไปเมื่อไปลูกเน่อ อุ๊ยเน่อ จ้ะ นะ โอ้ย ก็อนุโมทนาบุญใจ๋บ้านใจ๋เน่อ ครับ อยู่ดีมีสุขเน่อ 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 เออ ยินดีเน่อ อุ๊ยเน่อ ครับ ไหว้สาครับ สาธุ สาธุเน่อ อุ๊ยอิน แม่สาบสะเมิง เออ แม่อุ๊ยอิน แม่สาบสะเมิง เอา มีอยู่ก่อ มีโทรเข้ามา 083-761-1775 083-761-1775 เจริญปอน ถวายสายบัวจะเน่าเน่อ แม่จันสม เจ้า โอ้โห แม่นะขาดไปหลายเดือน เพราะว่าไปยาตั๋วอยู่เจียงใหม่ ไปหาปิ๊กมาแฝงนี่ ปิ๊กมันยังบ่เถิงเตื้อ โอ้ แม่ก็เสียไปหั้นละ เออ นั่นน่ะ น่ะ อายุ 100 ปลายอะ โอ้ ตั๋วเก่าก็ เอาตั๋วเก่ายังบ่ขึ้นเป๊ะดีเป๊ะเตื้อ อ่ะ มันเสียไปเนี่ย เออ เป๋นก๋ำลังใจ๋เน่อ แม่จันสมเน่อ ถ้าผ่านจะโทรไปหาเณรลักษณ์ ขอละนาปิดวิทยุโตยนะครับ ปิดวิทยุแล้วเปิดลำโพงโทรศัพท์มือถือเอานะครับ เออ เออ วันนี้เณรลักษณ์อู้เรื่องใส่บาตรนี่นะ โอ้ แม่ม่วนอกม่วนใจ๋ ม่วนเนาะ คนตี้บ่ใส่มันก็ตึงมีกู้บ้านกู้จอมเนาะ เออ มันตึงมีหมดอะแม่เหย เจ้า อ้าว ยินดีเน่อ เจ้า อ้าว ยินดีเน่อ ตลอดกู้ต๋นกู้องค์เน่อ เจ้า อายุฝางละ ไม่อายละ ยินดีเน่อ เจ้า นมัสการเจ้า เจ้า เออ นี่กับแม่จันสม มณีจักร เอ๊ะ แม่จันสมตี้อยู่หางดง ถ้าจะโทรไปหาสามเณรลักษณ์ ก็ขอละนาปิดวิทยุโตยนะครับ เปิดลำโพงโทรศัพท์เอาเนาะ มันวิดวิด มันแสบเข้าหู แม่จันสม เนียมมโนเนาะ ตี้อยู่หางดงอะ ตบแม่ข่าอีกอะฮะ เออ หรือว่าบ้านไหนอะ หางดงอะ แม่จันสม เนียมมโน มียังสบายดีอยู่ก่อ เออ ถ้าฟังคลื่นนี่ คลื่นตังใดก็ดี ขอละนาปิดวิทยุโตย ปิดวิทยุแล้วเปิดลำโพงโทรศัพท์มือถือเอานะครับ แม่จันสม แม่จันสม เนียมมโน แล้วก็แม่จันติ๊บ เกตการาม ยังสบายดีอยู่ก่อ โทรมาพ่องเน่อ แม่สุเกี้ยว แม่อารี แม่กร แม่บุญเนาะ ศรัทธาญาติโยมหลายท่านนะ ตี้วันนี้ฟังอยู่ 083-761-1775 083-761 1775 อ้าว ใผจะโทรมาหาอาตมาต๋อนนี้ก็ยังตันเน่อ ตันเน่อ ก็เดี๋ยวเวลาจะหมดแล้วนะ ก็เดี๋ยวหลวงพ่อท่านพระครูวรธรรมนาถจะเข้าละ อาตมาก็คงจะต้องพักรายก๋าน ช่วงนี้ คืนนี้บ่ได้เข้ารายก๋านธรรมะคลายเครียดกับเปิ้นสักกำ จัดรายก๋านแล้ว 1 ทุ่ม โอ้ มันหนาว ศรัทธาญาติโยม มันเกิดอาก๋านหนาวขึ้นมา หนาวขึ้นมา พอมันหนาวแล้วหูเลย เจริญปอน เอ้า อ้าว ยินดี อ้าว ยินดียายน้อยเน่อ ยายน้อย ยายน้อยกาดนัดเน่อ อ่ะ ยินดีเน่อ ยายน้อย มาจ่วยกั๋น เดี๋ยวก่อน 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 ยายน้อยบ่วางสายหื้อสักกำ ยายน้อยวางสายหื้อกำ สุมาเต๊อะ มาแล้ว เจริญปอน เจริญ จากตางใดแม่ เอ้า แจ้ซ้อนบ้านหยัง อ๋อ ว่าจะใดหา จ่อยดู ยายพรข้างก๋ำแปงวัด ถูกใจ๋เนาะ ถูกใจ๋เนาะ อ่ะ มันถึงมีกุฏิอะ เจ้า แม่จื้อแม่หยัง แม่คำนวณ อ้าว แม่คำนวณ โอ้ย เจ้าเหย นายเหย เอ๊ะ อ่ะ ยินดีเน่อแม่เน่อ เจ้า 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 อี้กะ อี้กะ โทรมาพ่อง เจ้า จดเบอร์บ่ตันเนาะ เจ้า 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 เอา ยินดีเน่อ นี่ก็ปู้นเน่อ เจริญปอน แม่น้อยอุตุดี ยินดีแม่เน่อ เจ้า อยู่ดีมีสุขเน่อ อ้าว ขอบคุณเน่อแม่ เจ้า แม่น้อยอุตุดี บ้านไร่นาน้อย ลำปางเนาะ ศรัทธาญาติโยมก็ปากั๋นมา ลู่กั๋น ถ้าได้อย่างอี้เฮาก็สบายใจ๋นะ เฮาจะได้ฮู้ว่าสถานีไหนฟังเฮาพ่อง เจริญปอน อ้าว จากตางใด ป่าเหียงกองงาม ป่าซางนี่นะ เออ อ่ะ โยมฟังคลื่นไหน ก็ถูกกั๋นนะ เออ แม่ แต่ว่าอันน่าจะเป๋นแดนดินถิ่นล้านนาเนาะ เออ ว่าจะใดเนี่ยโยมแม่ เออ โทรมาแล้วบ่ติดเนาะ โอ้ ก็ ตี้ป้อหลวงพงษ์ยังโทรติดอะ ป้อหลวงพงษ์ บ้านแซม ป้อหลวงพงษ์นี่ติดนะ ยินดีแม่เน่อ เจ้า เออ อันนี้ก็ป่าซางเน่อ เปิ้นอยู่ป่าซาง โทรมา ป้อหลวงพงษ์ ป้อหลวงพงษ์ ลูกเต๊อะก้า โอ้ โยมแม่วางสายหื้อกำ โยมแม่ตะกี้วางสายหื้อกำ โยมแม่ตี้ป่าเหียง เออ วางสายหื้อกำ เจริญปอน อันนี้กะแน่นแน่นอนนะเนาะ แฟนพันธุ์แท้แน่นอนละ แน่นอน แน่นอนบ่ แฟนพันธุ์แท้เปิ้นตึ๊ดเปิ้นตึงแน่นอนอยู่ละ ยายพรบ่มาเตี้ย ตะคืนนี้ โอ้ ตะคืนนี้เมื่อยก๋างหาวดาวหมอก ตะคืน โอ้ จัดรายก๋านแล้วหนาวเว้ยเฮ้ย ยายพรข้างก๋ำแปงวัดกั๋น แฟนพันธุ์แท้ดื้อ จ๋ายดื้อ เจ้า หนาว อากาศมันเปลี่ยน ตะคืนนี้นะ มันหนาวกะทันหันเลยแหละ เอา ขอบคุณนะไอ้เน่อ ครับ เออ เนาะ เออ โชเฟอร์ติดประชุมเหีย เลยบ่ได้ไป โชเฟอร์เปิ้นติดประชุมเนาะ ครับ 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 ขอบคุณ ขอบคุณเน่อ ไอ้แฟนพันธุ์แท้มาละ ศรัทธาญาติโยมเหย ถ้าไอ้แฟนพันธุ์แท้มานี่ก็ แม่กอน เออ ไอ้แฟนพันธุ์แท้วางสายหื้อกำกะ เออ ไอ้แฟนพันธุ์แท้มีไหน วางสายหื้อกำ เออ เอาละ เออ เอา สุมาเต๊อะ ญาติโยมเหย ลุ เอาแล้ว เออ เอาแล้ว ลุ เออ อย่างอี้นี่อิดละ เอา ญาติโยมโทรมาใหม่เน่อ เจริญปอน แม่พิสมัย เออ แม่สุเกี้ยว เออ แม่สุเกี้ยว คำอ้วน โทรบ่ตันเนาะ รอบนี้รอบตี้สามเนาะ ครับ ถูกใจ๋เนาะ กดไลก์กดแชร์หื้อตวยเน่อ เออ ยินดีแม่เน่อ เจ้า เวลาหมด หมดเวลา ศรัทธาญาติโยมเหย อาตมาบ่ฮับใผแล้วเน่อ เพราะว่าเวลามันหมด เออ เวลามันหมดแล้ว อาตมาจะปิดสายแล้วนะ เพราะเวลามันหมด วันนี้ก็ประชาชนเฮาก็อยู่ในระหว่างโศกเศร้าเสียใจ๋เนาะ ก๋านจากไปขององค์พระแม่เจ้าสมเด็จพระราชชนนีพันปีหลวง หรือว่าสมเด็จทวดของเฮา ถือว่าเป๋นสมเด็จทวดเลยนะ เปิ้นได้ล่วงลับดับขันธ์ไป ก็อย่างตี้ก่อนตี้ยายน้อยว่าไปนั้นเน่อ ขอหื้อเปิ้นสู่สวงสวรรค์ไปเป๋นนางฟ้า มีบริวาร 60,000 เป๋นบริวารเน่อ อาตมาภาพก็ฝากไว้ ก็เดี๋ยวก็ฟังหลวงพ่อต่อเนาะ หลวงพ่อต้านพระครูวรธรรมนาถ เจ้าคณะตำบลสันติสุข เจ้าอาวาสวัดหนองเหียง ตำบลสันติสุข อำเภอดอยหล่อ จังหวัดเจียงใหม่ เดี๋ยวเปิ้นจะเข้าสู่รายการ ขออาราธนานิมนต์ครับ อาตมาภาพลาไปก่อนเน่อ โอกาสหน้าค่อยปะกั๋นใหม่ วันนี้อาตมาอู้ผิดพลาดด้วยประการละฉันใด ขออภัยกับศรัทธาญาติโยมตวย บ่ได้จ้วงจาบ บ่ได้ว่าหื้อใผ หากกำนี้ว่าไปแล้วมันบ่ถูกอกถูกใจ๋ ขอสุมาอภัยเน่อ อ่ะ อาตมาลาก่อนเน่อ อภิวาทนสีลิสสะ นิจจัง วุฑฒาปจายิโน จัตตาโร ธัมมา วัฑฒันติ อายุ วัณโณ สุขัง พลัง ขอเจริญพร ตกจากที่สูง เรียก 1669 กระดูกหัก เรียก 1669 บาดเจ็บกระดูกสันหลัง เรียก 1669 ไฟฟ้าช็อต เรียก 1669 ไฟไหม้น้ำร้อนลวกอย่างรุนแรง เรียก 1669 จมน้ำ เรียก 1669 ถูกยิง เรียก 1669 ถูกแทง เรียก 1669 อุบัติเหตุจราจร เรียก 1669 ช็อกหมดสติ เรียก 1669 ปวดท้องคลอดฉุกเฉิน มีน้ำเดินตกเลือด เรียก 1669 เจ็บป่วยฉุกเฉิน และบาดเจ็บจากอุบัติเหตุ เรียก 1669 รวดเร็ว ปลอดภัย มีประสิทธิภาพ บริการ 24 ชั่วโมง หลับลึกลุกเจ๊า กิ๋นผักตังป๋าย หลับลุกป๋าย กิ๋นผักตังเก๊า ขอถวายความเคารพ ครูบาอาจ๋ารย์ทุกรูปทุกต๋น ตี้เปิดเครื่องวิทยุฮับฟัง